생일 축하합니다 사랑하는 우리 우리 생일 축하합니다 빌글리로 하면 안돼요? 우리 똥이로 한 번 더 할까요? 중계본스타 빌글리 중계본스타 빌글리 중계본스타 빌글리 중계본스타 빌글리 중계본스타 빌글리 시작 산딸구리 야채 산딸구리 야채 산딸구리 칭찬해 산딸구리 야채 침친다 아저씨 핸딸구리 브라보 언니 생일 축하해요 언니 뽀뽀 언니 뽀뽀 언니 뽀뽀 언니 뽀뽀 언니 뽀뽀 언니 뽀뽀 언니도 뽀뽀 언니도 뽀뽀 아 여기도 안 돼 여기도 안 돼 나도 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 내가 먼저 응 응 됐어 지금 엄마가 입에다가 막 닦고 막 과자로 먹는데 이게 뽀뽀라니까 응